হ্যাঁ? অখন অইছে গিয়া দেশো একবার যাইতাম চাইছিলাম এক চক্কর, কিন্তু আমি কি আইছি, বড় মজা লাগছে। বন্ধু তো ও বা, ইবায় যাইতে তো চলামাল কি নাই নি, ওবা যে যাইয়ার, একজন মানুষ যে যাইয়ার, আপনারা আমারে চিনছইন না নি? কে বা আপনে? কে? হ্যাঁ? পরিচয় কিতা আপনার? চিনা চিনা লাগের, কিন্তু আমারে চিনছইন না নি? না। আমি বশর এমপির অইলো গি হালা। ওরে বাবা রে, তাইন এমপির হালা। আচ্ছা ভাই সাহেব, এখান কথা হুনাই চাই। এমপির হালা, আপনার আব্বার নাম কিতা? ও বা, আমারে চিনছো না নি? আমার অইলা গি তালই অইলা গি চেয়ারম্যান। চেয়ারম্যানর পুতরা আর এমপির হালা। বাপর নাই নাম, মার নাই পরিচয়, আর বইনর জামাইর পরিচয়, তাইন এমপির হালা, আর তালই, আচ্ছা, তালই কোন সম্পর্কে লাগইন? কিতা চেয়ারম্যান যে কইলা? ওই। আমার এমপি যে, এমপির হালা, হালা। উবা রে বা, আটকো। ওই, চিনছত নি? না। ও যে সুরতুন আছিল, সুরতুনর ফুয়া। হ্যাঁ? সুরতুনর ফুয়া, ও যে মালেকার মার লগে, ও সুরতুনর ফুয়া, তোমার আম্মায় রে বা, মশলা বড় সুন্দর পিস্তা। খুব মজার মশলা পিস্তা তোমার মায়। ও, আমরা ও যে নানি আমার অইলো গি বইনর অইলো গি দেওর মেম্বার। ও তার কথা কইরায় নি? সুরতুন যে তোমার আম্মার কথা কইছো, চিনছি আমরা হুরু থাকতে, তাইন মশলা উশলা যেলাও পিস্তা না। অত সময় আমার রাডারে খালি খেলে যে এই মানুষটারে আমি দেখছি, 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 দেখছি। বাক্কা তো বয়স কম আছিল একটু, বুঝছো নি? আর আরোখান কথা, এখন তো একটু ভাবনা হইছো। ও ভাই সাহেব, হুনইন, সবসময় আগে বাপর পরিচয় দেইন, আগে মার পরিচয় দেইন। এমপির হালা আর অমুক চেয়ারম্যানর পুতরা, ইতা অইলো গিয়া একটা মানে বেসাসলামি খাইছলত, ইতা বালা নায়। বাপর পরিচয়ে চলবা, নিজর পরিচয়ে চলবা। আরে ভাই, অমুকর না। ও বা, অতটা মাতিও না, আমার হুরু বইন করে চিন্তায় নি। ইগো লেখাপড়া করি এখন অইলো গি ম্যাজিস্ট্রেট অই গেছে। ভালা অইছে। বালা। আরে ভাই। ইগো ম্যাজিস্ট্রেট অইছে, তাইর পরিচয় বার করছে, তোমার পরিচয় কিতা? তোমার পরিচয় কিতা? তাই তো ম্যাজিস্ট্রেট, তাইর একটা পরিচয় আছে। তান পরিচয়, তাইন সুরতুনর ফুয়া। আইও। ভালা থাকিও, নিজর পরিচয় দিও, ইজ্জত কামাইও, বাপর পরিচয় দিও। ভালো। আমি কিতা অত জুই গেলাম না? বাপ দাদার নাম নাই, অইলো গিয়া গুসাইর অইলো গিয়া নাতি। আমি কিতা ওটা কইছি নি?